안녕하세요. 수요건강 스페셜 한의학 박사 안상원입니다. 오늘도 다양한 건강 정보 제공과 시청자분과의 1:1 맞춤 상담이 준비되어 있습니다. 방송을 시청하시면서 건강과 관련하여 궁금하신 점이 있으시면 지금 바로 02-2000-4959로 많은 전화 부탁드립니다. 그럼 오늘 이야기 나눠볼 주제 화면으로 먼저 만나보시죠. 기침, 재채기, 콧물과 함께 열이 나고 입맛까지 떨어지는 감기와 독감. 더욱이 1년 내내 감기를 달고 사는 우리 아이들에겐 언제까지 해열제와 항생제를 먹여야 할까요? 무심코 먹이는 감기약이 우리 아이에게 독이 될 수 있다는 사실. 감기 바이러스에 대항하고 재발을 예방하는 핵심 치료, 면역력 증진법을 한의학에서 찾아봅니다. 오늘 건강 스페셜 주제는 감기입니다. 겨울철에 가장 많이 발생하는 질환이 감기이고요. 또 많은 시청자분들이 감기로 고생을 하고 계시는 것 같습니다. 오늘 감기에 대한 여러 가지 궁금증을 확실하게 해결해 주실 김민주 원장님, 화면으로 먼저 만나보겠습니다. 원장님 안녕하세요. 안녕하세요. 네, 우리 김민주 원장님께서는 네. 소화질환을 전문적으로 진료하고 계시는 걸로 알고 있는데요. 네, 맞습니다. 특히 감기에 있어서 소아 환자들이 훨씬 더 많을 것 같은데 그렇죠. 도대체 감기라는 것은 어떤 것이고 왜 어린아이들한테 더 많이 감기가 걸리는지 이런 것들이 궁금한데요. 네, 일단 감기라고 하는 것은 우리 목과 코를 바탕으로 하는 그런 상부 호흡기계에 있어서 바이러스에서 감염되는 호흡기계 증상이라고 보시면 됩니다. 감기는 보통 200여 개 이상의 그런 바이러스에 의해서 감염이 되는 것이고요. 대표적인 것으로는 30에서 35%, 50% 정도 되는 리노바이러스와 10에서 15% 되는 이제 코로나 바이러스가 가장 영향을 주는 바이러스라고 보시면 됩니다. 대체로 이제 감기에 걸렸을 경우에는 우리가 재채기, 콧물, 코막힘, 인후통, 그리고 기침, 미열, 두통, 근육통 이런 증상들을 호소하신다고 보시면 되고요. 성인은 보통 2에서 4회 1년에, 아이들 같은 경우에는 4에서 혹은 10회 정도 감기에 걸린다고들 합니다. 실제로 아이들이 감기에 더 많이 걸리게 되는데요. 그 이유를 말씀드리자면 아이들은 기본적으로 면역 기억이 부족합니다. 이게 무슨 뜻이냐면 어떤 감기 바이러스에 감염이 되고 그것들을 앓고 난 다음에 다시 같은 바이러스를 감염이 되었을 때 인체 내에서 이겨낼 수 있는 그런 기억력이 있어야 되는데 아이들은 처음 겪기 때문에 그거에 대해서 반응하기가 어렵다는 거죠. 또한 성인보다 아이들이 백혈구수와 림프구수가 많습니다. 이는 감기 증상이라는 건 우리가 몸에서 싸워서 이겨내는 그런 반응인 것입니다. 그렇기 때문에 림프구수가 많다, 백혈구수가 많다는 건 어떤 감기 증상이 더 심하게 발현될 수가 있다는 것이죠. 또한 우리가 흉선, 아데노이드, 편도 이런 것들, 이런 편도체들이 사춘기가 넘어서 퇴하게 되는데 그 전의 경우에 이런 작용들이 감기라든가 다른 바이러스에 감염되면 훨씬 더 자극을 많이 받게 될 수 있다는 것입니다. 잦은 감기라든가 중이염을 앓고 있는 아이들 중에서 양방병원에서 수술하는 아데노이드 수술하는 경우들이 많은데 이와 같은 경우라고 보시면 될 것 같습니다. 또한 2차 면역 반응이라고 해서 1차 면역 반응과 달리 커가면서 반응하는 경우들이 생깁니다. 이것들은 어느 정도의 성장과 성숙을 통해서 우리 몸이 갖춰가는 것이기 때문에 아직 미성숙한 아이들 같은 경우에는 아무래도 감기에 걸리기가 더 쉽다는 것이죠. 네, 아이들이 감기에 걸리는 이유가 상당히 다양한 것 같은데요. 감기를 한의학에서는 곧불이라고 얘기합니다. 그렇다면 한의학에서 보는 감기는 어떤 개념일까요, 원장님? 네, 일단 감기라는 말 자체가 한의학적 표현입니다. 사실 감기, 느낄 감의 기운기, 어떤 나쁜 기운 같은 것을 몸으로 느낀다는 표현이고요. 한의학적 표현은 또한 상한이라든가 감모라는 표현을 쓰기도 합니다. 우리가 한글로 곧불이라는 표현도 쓰긴 하는데요. 고라는 게 결국 코, 뿌리라는 게 불을 의미합니다. 코에 불이 났다는 말이죠.
이걸 다시 표현을 하자면 비염이라고도 표현을 할 수 있는 것이고요. 결국 감기가 일종의 비염과 같은 맥락에서 치료를 해야 된다. 이런 식으로 평가를 할 수도 있습니다. 실제로 우리가 비염이라고 말하는 건 뭐 알러지성 비염이라든가 만성 비염을 의미하는 것이지만 감기라는 것도 급성 비염을 의미하는 것이기도 합니다. 하나 더 말씀을 드리자면 이제 독감 같은 경우에 일반적으로 독한 감기가 아니냐 이렇게 표현을 하실 수 있는데 감기와 독감은 전혀 다른 바이러스입니다. 전에 말씀드렸다시피 감기가 리노 바이러스나 코로나 바이러스의 대부분에 의한 감염이라고 보자면 독감은 인플루엔자 바이러스에 의한 감염으로서 증상 자체가 감기는 대부분 자연적으로 치료되는 경우가 많은 데 비하여 독감은 어떤 후유증을 유발할 수가 있습니다. 예를 들면 폐렴이라든가 다른 증상들이죠. 따라서 독감은 정말 제대로 치료를 해줄 필요가 있는 것이고 요즘같이 독감이 유행할 시기에 있어서는 반드시 치료를 해줘야 됩니다. 실제로 이제 독감 같은 경우에는 큰 병이기 때문에 양방병원에서 예를 들면 타미플루 같은 그런 약을 꼭 먹어야 된다 이렇게 생각하실 수 있는데 한의학적으로도 독감 치료할 수 있는 약들이 있기 때문에 한의원에서 독감 치료를 하시는 것도 의미가 있을 거라고 생각을 합니다. 네, 그렇군요. 우리가 보통 감기 하면은 이 고열을 먼저 떠오르게 되는데요. 이 심하게 열이 나는 경우에 어른들도 힘들지만 아이들은 특히 더 힘들 것 같습니다. 아이들 감기에 있어서 고열이 나는 특별한 이유가 있나요, 원장님? 일단 우리가 체온 자체에 어떤 정의를 내릴 필요가 있을 것 같은데요. 기본적으로 우리가 정상 체온이라고 하면 36.5도 이렇게 딱 정확하게 한 온도를 생각하기 편합니다. 하지만 실제로 사람마다 온도의 차이는 생길 수 있고요. 대부분의 경우 36.5도에서 37.5도 정도를 정상 체온이라고 평가를 합니다. 성인에 비해서 아이들은 기본적으로 대략 최대 1도 정도 더 높이 정상 체온이 유지되는 경우들도 있고요. 따라서 아이들이 기본적으로 열이 좀 많이 나타날 수가 있습니다. 또한 37.5도에서 37.9도를 미열이라고 하고 38도 이상을 열, 특히 이제 39도 이상을 고열, 그리고 41도 이상을 악성 고열이라고 하는데 아이들은 성인에 비해서 기본적으로 열을 조절하는 능력 자체가 떨어집니다. 따라서 감기에 걸려도 열이 나겠고 편도염이 생겨도 열이 날 것이고 중이염이 생겨도 열이 나고 체하기만 해도 열이 납니다. 그 열들이 38도, 39도를 쉽게 넘어가는 경우도 많기도 합니다. 그리고 목욕을 한다던가 이래도 열이 오를 수 있는 거고요. 밤에 특히 밤 한 9시, 10시쯤 되면서 열이 올라가는 경우들도 많습니다. 아이들 같은 경우에는 자기 전에 39도 이상이 넘어가면서 새벽에 40도 가까이 되는 경우들도 흔히 많이 볼 수 있습니다. 그런데 따지고 보면 낮에는 그렇게 오르는 경우가 많지 않습니다. 낮에는 38도, 39도 유지할 수도 있지만 밤중으로 넘어가면서 고열이 나는 경우이기 때문에 우리가 해열제 사용하는 데 있어서도 그런 것들을 생각해서 밤중에 이용할 수 있는 걸 좀 더 고려를 해봐야 될 것이고요. 중요한 것은 고열이 반드시 중증 감염이나 큰 병을 의미하는 것은 아닙니다. 열이 높은 것이 정말 큰 병이냐? 그것보다는 미열이라고 할지라도 떨어지지 않고 오래 유지되는 것, 예를 들면 일주일 이상 간다는 것, 이런 증상들이 더 심한 병일 수 있음을 꼭 기억해 주셔야 될 것 같습니다. 네, 평상시에 감기에 자주 걸리시는 시청자분이나 또는 혹은 집에 이렇게 아이들을 키우시는 이 시청자분들은 오늘 우리 김민주 원장님이 감기에 대한 여러 가지 다양한 정보들을 갖고 나오셨기 때문에 방송에 많이 도움이 되실 것 같습니다. 원장님, 그렇다면은 네. 감기 말고도 열이 발생할 수 있는 질환들이 있을 것 같은데요. 네, 감기 말고도 독감, 그리고 가장 흔하게 아이들에게 나타나는 경우는 편도염, 인후염, 이런 경우는 고열이 뜹니다. 그리고 급성 중이염, 혹은 체기, 식중독, 장염으로도 열이 오르고요. 이제 요로 감염, 그리고 돌발진, 뇌수막염, 폐렴, 수족구병, 성홍열, 다양한 증상들이 많이 있습니다. 실제로 이제 요로 감염이라든가 뇌수막염, 폐렴 이런 것들은 심각한 병일 수 있지만 이것들이 반드시 고열을 또 나타나지는 않습니다. 따라서 어떤 증상들에 따라서 열이 생길 수 있는지 이런 것들은 병원에서 반드시 체크를 해보고 어머님들께서 치료를 해봐야 될 것 같습니다. 네, 열이 난다고 해서 감기라고 단정 짓기보다는 가까운 한의원에서 꼭 진료를 좀 받아보시는 게 좋을 것 같은데요. 우리가 보통 열이 날 때 가장 먼저 찾는 약이 해열제입니다. 김민주 원장님, 해열제의 어떤 종류나 효과들도 좀 상이할 것 같습니다. 네.
실제로 이제 우리가 해열제라고 하면 양약 해열제를 보통 말씀하시기 때문에 그거에 대해서 가볍게 말씀을 드리겠습니다. 양약 해열제 어머님들이 보시면 해열제의 종류가 굉장히 많습니다. 하지만 크게 분리를 하자면 세 가지 정도로 나타날 수가 있습니다. 첫 번째는 아세트아미노펜이라는 이제 해열제로서 대부분 우리가 말하는 뭐 타이레놀이라든가 세토펜 이런 계열들의 해열제라고 보시면 됩니다. 그리고 두 번째 이부프로펜이라고 해서 흔히 말하는 브루펜을 보시면 되는 거고요. 덱시우브로펜이라고 해서 맥시우펜들을 설명을 드릴 수 있습니다. 아세트아미노펜 계열의 경우에는 반응 속도가 굉장히 빠릅니다. 그리고 빠른 해열을 하기 때문에 이제 해열의 강점이 있습니다. 다만 지속 시간이 좀 짧다는 단점이 있고요. 이부프로펜 같은 경우에 이제 브루펜 같은 경우에는 염증의 제어에도 도움이 됩니다. 진통, 소염 효과가 더 크다고 보시면 됩니다. 따라서 우리가 편도염이 있다던가 인후염이 있을 때, 중이염이 있을 때에는 뭐 아세트아미노펜 계열보다는 이부프로펜의 약제를 쓰는 게 더 낫습니다. 하지만 생후 6개월 미만의 아이들의 경우에는 아세트아미노펜만 사용을 하셔야 됩니다. 안정성이 어떻게 보면 이부프로펜은 사용하는 데 있어서 안정성이 확보가 되어 있지 않기 때문입니다. 그리고 덱시우브로펜이라고 해서 이부프로펜의 약간 이제 사촌 버전이라고 보시면 됩니다. 그런 약제들도 있는데 이것들은 이부프로펜에서 어떤 그 성능에 있어서 효과를 좀 더 향상시켜 놓은 제품이라고 보시면 될 것 같습니다. 네, 그렇군요. 우리 감기에 걸렸을 때 이런 해열제를 복용을 해서 열이 떨어지면 다행인데요. 열이 떨어지지 않는 경우들도 있습니다. 이런 경우는 또 어떤 경우입니까, 원장님? 실제로 우리가 이제 해열제를 먹이게 되면 30분에서 1시간 정도쯤에 열이 떨어지기 시작합니다. 보통 1도에서 1.5도 정도 떨어지게 되죠. 하지만 이제 어머니들께서 해열제를 먹였는데 열이 떨어지지 않으면 이제 초조하게 되죠. 우리가 정말 큰 병이 아닐 것인가, 혹은 뭐 다른 질환이 있는 건 아닐 것인가. 그러면서 해열제를 한 번 더 빠른 시간 안에 먹이시려고 하거나, 혹은 다른 해열제를 먹이시려고 하는 그런 상황들이 생기게 됩니다. 물론 교차 복용이 상승 효과를 나타난다고 하긴 하겠지만 안정성에 있어서는 완벽하게 확보되어 있는 건 아닙니다. 우리가 열이 난다는 건 어떻게 보면 몸에 있어서 다른 외부의 어떤 나쁜 상황들, 바이러스나 뭐 세균이나 이런 것들과 싸우고 있는 그런 몸의 변형 반응입니다. 따라서 그런 과정이 심하다고 하면 열이 빨리 안 떨어질 수도 있고요. 그리고 체기라든가 소화 불량이 있을 경우에도 열이 급격히 올라서 떨어지지 않을 수도 있습니다. 이런 경우에 무조건 해열제를 먹는다고 해서 바로 떨어지지 않을 수도 있기 때문에 해열제를 떨어지지 않는다는 경우에 꼭 신경 쓰셔야 되는 게 특별히 증상이 무조건 심하다라고 생각하지 마시고 한번 일단 지켜보시면서 그럼에도 불구하고 떨어지지 않는다고 하면 보통 이제 세토펜이나 뭐 타이레놀 같은 경우에는 4시간 정도, 그리고 맥시오펜이나 브루펜 같은 경우 6시간 정도의 그런 지속 시간이 있습니다. 한 번 정도 더 먹여봤을 때 떨어지지 않는다면 병원이라든가 한의원에 내원하셔서 다른 증상이 있는 건지를 체크해 보실 필요가 있을 것 같습니다. 해열제 같은 경우는 과도 복용할 경우에 어떤 치명적인 영향을 줄 수도 있기 때문에 반드시 남용하는 것들을 삼가하셔야 됩니다. 간독성이 심한 약제 중에 하나이기 때문입니다. 네, 해열제도 간독성이 심한 약제 중에 하나라는 건 저도 오늘 처음 하는 것 같은데요. 이런 경우들이 있습니다. 이렇게 아이들 몸을 만져봤을 때 몸은 뜨끈뜨끈한데 이 체온은 정상인 경우들도 있거든요. 이런 경우에는 어떻게 해야 되는 거죠? 네, 일단 피부의 온도라는 게 사실 체표 온도입니다. 그렇기 때문에 이제 속의 심부 온도하고는 다를 수가 있다는 거죠. 우리 아이들이나 뭐 성인들도 마찬가지고요. 몸에 어떤 이상한 반응들이 나타난다면 체표 순환량을 높여서 열을 올리고 그것으로 인해서 면역 반응을 좀 더 끌어올리는 겁니다. 그렇기 때문에 실제로는 심부 온도는 높지 않은 경우들도 있을 수가 있습니다. 따라서 정확하게 심부 온도를 측정해 보시고 그것이 높지 않다고 하면 따로 해열제를 복용할 필요는 없는 것입니다. 또한 열이 좀 높다고 할지라도 아이가 컨디션이 떨어지지 않거나 잘 놀고 별다른 문제가 없다면 굳이 해열제를 먹이실 필요는 없다는 거죠. 네, 보통 1년에 한두 번 정도 이 열이 났을 때 아이들한테 해열제를 복용시키는 거는 큰 문제가 없을 것 같은데요. 또 이런 경우들도 있을 수 있습니다. 뭐 한 달에 한두 번씩 열이 나서 반복적으로 습관적으로 해열제를 복용시키면서
혹시라도 해열제를 계속 장기간 복용시켰을 때 어떤 문제점이나 부작용은 없을까 우리 어머님들이 많이 걱정들도 하실 것 같은데요. 이 해열제도 부작용이나 어떤 문제점들이 있을까요, 원장님? 네, 일단 해열제라는 것도 쓸 땐 써야 됩니다. 그런데 이제 우리가 과용 혹은 남용을 하게 된다는 것이 문제인데요. 이제 영국 31개국에서 대략 20만 명의 아이들을 대상으로 해열제 사용에 대해서 조사를 해봤습니다. 그 결과 출생 후 첫 해에 이제 발열에 대해서 파라세타몰, 이건 이제 아세트아미노펜의 성분이 되는 약입니다. 이걸 사용했을 경우에 6, 7세 정도 되는 아이들이 천식의 유발 확률이 더 높아졌다고 합니다. 또한 해열제를 많이 사용했을 경우에 천식 외에 6, 7세에 있어서 비염, 결막염, 그리고 습진 이런 거의 증상에 있어서도 위험도와 관련이 좀 높았다 이런 식으로 평가가 되어 있었습니다. 또 다른 연구에 의하면 캐나다의 한 연구에 의해서 보면 독감 증상이 있을 때 해열제를 사용하는 것들이 어찌 보면은 몸에 있어서 바이러스의 증식과 오히려 그런 배출을 더 늘리는 하나의 요소가 될 수도 있다고 사용에 있어서 반드시 주의를 해야 된다 그렇게 표현이 되어 있기도 합니다. 사실 이제 해열제라는 게 어머님들이 쉽게 생각할 수는 있겠지만 처음 말씀드렸다시피 간독성이 좀 심한 약제 중에 하나입니다. 항상 양약에 있어서 간 문제를 일으키는 테이블에 있어서 나오는 대부분의 약물 중에 첫 번째, 두 번째에 속하는 것들이 바로 해열제이기 때문에 그런 것들을 꼭 신경 써주셨으면 좋겠습니다. 네, 해열제만큼 또 감기에 걸렸을 때 많이 복용하는 약이 항생제인가 아닌가 이렇게 생각이 되어지는데요. 과거에 한국에서는 감기 환자들한테 항생제를 많이 투여를 하다가 이 항생제의 오남용 문제 때문에 최근에는 이 항생제의 투여량을 이렇게 많이 줄여가고 있는 추세라고 알고 있습니다. 김민재 원장님, 항생제는 어떤 약인가요? 일단 항생제라는 것 자체가 항생제는 이제 미생물로 인해서 만든 그런데 이 미생물이 다른 미생물의 생장이라든가 혹은 성장, 생명을 억제하는 물질이라고 볼 수 있습니다. 하지만 요즘에는 이제 단순히 미생물뿐만이 아니라 미생물에서 발견한 것들을 합성시키고 해서 뭔가 새롭게 만든 것들도 항생제의 범주에 들어가게 되는데요. 엄밀히 말하자면 이런 건 항생제라기보다는 항균제라고 하고요. 우리가 진균, 무좀약이라든가 이런 것들도 항생제로 생각하시는데 그건 엄밀히 말하면 항생제, 항균제는 아니고 항미생물체라고 보시면 될 것 같습니다. 항생제 문제들도 많이 있다라고 알고 있지만 또 실제로 꼭 항생제를 처방하고 또 복용을 해야 되는 경우들도 있을 것 같은데요. 네, 일단은 항생제라는 경우가 우리가 걱정을 해야 되는 게 사실 내성이라는 겁니다. 항생제 내성이라는 게 우리가 항생제를 먹다 보면 그 항생제로 인해서 죽는 세균들 중에서 그것들을 이겨내고 반응을 하지 않게 되는 슈퍼박테리아, 이를테면 그런 것들이 생기게 되는 것들이 문제가 가장 크다는 것이죠. 우리나라의 경우에 실제로 이제 최근 들어서 얼마 안 됐습니다. 몇 월 전에 최근 질병관리본부에서 항생제 사용에 대한 지침, 특히 이제 상기도 감염에 대한 급성 상기도 감염에 대한 항생제 치료 가이드를 냈습니다. 우리나라 같은 경우에 2003년도 경우에는 항생제 처방률이 대략 70% 정도 됐습니다. 요즘엔 사실 45% 정도로 많이 떨어졌지만 외국에 비하면 외국은 20% 30%대니까 더 줄일 수 있다는 거죠. 그래서 권고안을 냈었던 거고요. 항생제 사용 지침에 대해서 말씀을 드리자면 항생제가 필요하지 않는 경우는 대부분의 바이러스성 감염, 그리고 대부분의 바이러스성 크룹이라든가 급성 후두염의 경우에 항생제를 사용하지 않는다라고 평가를 합니다. 또한 항생제가 꼭 필요한 경우도 있습니다. 급성 인두염, 급성 편도염의 경우에 원인균이 A군 사스랄균인 경우에는 이제 항생제를 써야 되는 거고요. 급성 부비동염, 우리가 축농증이라고 하죠. 이런 경우에 바이러스성 질환이 아닌 세균성이라고 하면 이럴 때는 항생제 치료를 해야 됩니다. 또한 급성 후두계염의 경우에도 진단 시에는 반드시 항생제를 사용해야 된다고 평가를 하고 있습니다. 네, 국가에서 내려온 진료 지침을 보면 대부분의 바이러스 감기에서 항생제는 필요하지 않다라고 이런 내용들이 있는데요. 그렇다면은 많은 분들이 걱정하고 또 궁금해하시는 부분일 것 같은데 항생제를 남용했을 때 생길 수 있는 어떤 부작용들은 어떤 부분들이 있을까요, 원장님? 네, 일단 항생제라는 것들이 내성에 대해서도 말씀을 드렸지만 우리가 이제 항생제
감기라는 게 균을 죽인다는 겁니다. 물론 몸에 나쁜 균을 죽일 수도 있겠죠. 하지만 그 나쁜 균 외에도 몸에 장내에 있는 유익균도 같이 죽일 경우들이 많습니다. 장내 유익균이 죽을 경우에는 다시 회복되는 데 있어서 완벽하게 회복되지도 않는다고 합니다. 또한 유익균이 약해지면 사실 이제 나쁜 균들이 체내에 들어왔을 때 장내의 유익균들이 텃세 작용을 하면서 어느 정도 보호를 해주는 건데 그런 보호 기능이 떨어지기 때문에 면역력이 떨어지는 결과를 낳게 되는 것입니다. 항생제의 사용으로 인해서 체내에 감염성 장 위염의 경우 이제 외국에서 조사에 따르면 18세 어른이 될 때까지 항생제를 7회 이상 사용했을 경우에 염증성 장질환이 3배 이상 증가했다는 말이 있습니다. 실제로 그리고 우리나라의 경우에서 있었는데 이제 평가를 하자면 외국 같은 경우에는 10회, 20회 정도가 만 18세 될 때까지 항생제 사용하는 기준 정도 됩니다. 근데 우리나라는 1년에도 뭐 5번, 6번 혹은 10번 넘게도 항생제를 복용하기도 합니다. 증상에 따라서 복용할 수 있긴 하겠죠. 항생제를 반드시 먹지 말라는 건 아니니까요. 하지만 과용, 남용을 통해서 우리나라 사람들이 그렇게 먹였을 때 그 해에 따른 해로움은 실제로 환자들이 겪어야 될 부담이 될 수 있을 거라고 생각을 합니다. 그리고 장에 대해서도 먼저 말씀을 드리자면 추가적으로 우리가 아이들 같은 경우에 항생제 처방이 들어가면 대부분 아목시실린이라는 이제 코 상기도 감염에 있을 때 세균성 그런 항생제를 사용하게 됩니다. 그런데 이제 아목시실린 같은 경우에도 우리가 이제 스웨덴이라든가 영국이라든가 혹은 같이 이제 연구를 통해서 나온 결과에 따르면 아목실린을 먹었을 경우에 한 달 정도 장내 유익균이 파괴되었다고 합니다. 그리고 회복되는 데에서도 좀 더 시간이 걸리겠죠, 당연히. 그 외에 다른 항생제 같은 경우에는 거의 1년 넘게도 걸리는 경우도 있다고 합니다. 우리가 항생제 아이들이 복용할 경우에 한 달 혹은 2달에 한 번씩 먹는 경우들도 종종 생기게 되는데 그렇다고 한다면 장에 건강할 상황들이 전혀 유지가 되지 않을 수도 있다는 거죠. 아이들이 자주 식욕 부진이 빠진다던가 설사를 자주 한다던가 혹은 배앓이를 자주 한다던가 이런 것들이 항생제 남용으로 인한 문제가 아닐지 한번 고민을 해봐야 되는 것이고요. 또한 항생제의 사용이 빈도수가 높아질수록 소화 비만의 확률도 25% 정도 증가가 된다고 합니다. 이것들도 한번 고려를 해봐야 될 문제라고 생각을 합니다. 네, 항생제의 그 오남용이 특히 장 건강에 매우 안 좋은 영향을 미친다라고 알려져 있는데요. 이 부분도 좀 자세하게 설명해 주시죠, 원장님. 네, 알겠습니다. 제가 방금 전에 이제 말씀을 드렸다시피 항생제 사용을 통해서 장 건강이 무너졌을 경우에는 회복 자체의 시간이 굉장히 오래 걸립니다. 최소 한 달에서 길게는 넉 달, 12달 가까이 걸리는 거고 그 아이들이 지금 아이들의 경우에 이제 계속 장 기능이 커져가는 시기입니다. 그리고 발달해가는 시기에 있어서 장 건강이 떨어져 있다고 하면 결국은 어떤 성장이라든가 다른 문제에도 영향을 줄 수 있는 거고 이 아이들 장 건강뿐만이 아니라 추가적으로 예를 들어서 당뇨라든가 혹은 비염이라든가 이런 증상들의 비만 이런 증상들에 있어서도 영향을 주기 때문에 항생제의 남용은 필요적으로 반드시 줄여야 된다고 생각을 합니다. 네, 그렇군요. 보통 감기에 걸리면 이제 가장 먼저 발생하는 게 이제 열이 나고 또 고열로 인해서 힘들어하시는 경우들이 많죠. 두 번째로 이렇게 열이 조금 떨어진다 싶으면 그 다음에 나타나는 게 이 콧물 또는 코 속에 있는 농 증상이 나타나기 시작하는데요. 보통 이 콧물 약들은 어떤 약들을 쓰는 건가요, 원장님? 네, 보통 우리가 이제 콧물약이라는 경우에 항히스타민 제제를 많이 사용하게 됩니다. 이 항히스타민 제제 같은 경우에는 기본적으로 정말 다양한 종류의 항히스타민 제제들이 있기 때문에 어머님들께서 받으실 때에는 이름이 전부 다 다를 가능성이 높습니다. 그래서 헷갈리실 수 있고 이게 다 다른 약일 수 있겠지만 기본적인 어떤 비염약이다, 콧물약이다라고 처방전에 적혀 있는 내용들은 거의 다 항히스타민 제제라고 보시면 될 것 같고요. 아이들 같은 경우에 이제 항히스타민 제제를 복용을 하면 성인들은 항히스타민 제제를 이용해서 감기 증상에 있어서 짧은 시간 내에 단기간 복용 시 굉장한 효과가 있다 이런 내용들은 있습니다. 다만 소아들은 항히스타민 제제 복용 시, 즉 콧물약 복용 시 실질적으로 감기 증상 완화에 대한 근거라든가 안정성에 대한 확보가 되어 있지가 않습니다. 또한 부작용 같은 경우에는 졸림이라든가 이런 것들을 더 유발할 수가 있는 거죠. 소아들은 기본적으로 코 점막이라는 것,
구강 점막이라는 것들이 성인과 같긴 합니다. 다만 그 두께가 얇고 안정감이 부족합니다. 따라서 사실 이런 것들이 약해지고 한다 보면 상처를 통하게 되면 감염이라든가 알러지 반응들을 유발하기가 쉽습니다. 그렇기 때문에 이 점막이 굉장히 중요할 수 있습니다. 그런데 항히스타민 제제는 기본적으로 점액을 줄여주는 약이 되게 되는 거고, 이것으로 인해서 점막이 얇아지게 되면 오히려 그 방어 기전들을 무너뜨리게 된다는 거죠. 그래서 항히스타민 제제에 있어서도 무조건 콧물약은 뭐 별로 위험하지 않은 약이다 이렇게 생각하시면 안 되고, 증상에 따라서 신중하게 사용하셔야 될 거라고 생각을 합니다. 네, 그렇군요. 오늘 수요 건강 스페셜 주제는 감기입니다. 감기 질환과 또 소아과 질환을 전문적으로 진료하고 계시는 김민주 원장님 모시고 감기에 대한 이런저런 이야기들 나눠보고 있는데요. 저희는 잠시 후에 감기 치료법으로 돌아오겠습니다. 품격 있는 투자 파트너 MBN 골드, 매일경제TV 증권 매니저 MBN 골드. MBN 골드 매니저는 정직합니다. MBN 골드 매니저는 정확합니다. MBN 골드 매니저의 자존심, 투자자문의 5대 원칙, 마이너스 5%의 손절매 준수와 균형적인 포트 운영, 안정된 익절매 밴드로 믿을 수 있는 투자를 지향합니다. 경제를 읽는 빠른 눈, 투자의 맥을 짚는 바른 눈, 매일경제TV MBN 골드 증권 매니저가 정답입니다. 지금 바로 MBN 골드에 접속하세요. 건강 한의사 수요 건강 스페셜 함께하고 계십니다. 오늘의 주제는 감기입니다. 방송을 시청하시면서 감기와 관련하여 궁금하신 점, 또 그 외에 다양한 건강과 관련하여 궁금하신 점이 있으시면 지금 바로 02-2000-4959로 전화 주시면 자세한 상담 받으실 수가 있습니다. 시청자분들의 많은 전화 부탁드립니다. 그럼 계속해서 감기 이야기를 나눠보도록 하겠습니다. 자, 한의학에서도 감기와 관련된 다양한 어떤 치료법이나 치료약들이 있을 것 같은데요. 한약을 통한 감기 치료약들은 어떤 종류들이 있습니까, 원장님? 네, 사실 뭐 원내에 내원하시는 뭐 어머님들이나 혹은 뭐 성인분들 치료 환자분들이 얘기를 하십니다. 한약 감기약이 뭐 어떤 게 있어요? 감기약 뭐 종류가 뭐 되게 한정적으로 생각을 하세요. 실제로 보면 감기약이 한두 개 정도만 있는 줄 아시는 경우가 많은데요. 감기약이 굉장히 많이 다양합니다. 각각 증상에 따라서도 사용할 수 있는 약들이 엄청나게 많습니다. 일본의 경우에는 이제 인플루엔자를 포함한 기타 감기 증상에 있어서 이제 마왕탕이라든가 혹은 이제 마왕부자 세신탕, 마부세라고 합니다. 그런 증상들이 확실히 효과가 있다는 거 어느 정도 입증을 해놓은 상황이고요. 감기가 또 이제 치료가 잘 안 되고 지지부지 끊는 경우들이 있습니다. 이런 경우에는 소쇼탕이 효과가 있다. 이런 식의 연구 결과들도 있습니다. 우리가 한의원에서 여러 가지 증상에 대해서 간단하게 말씀을 드리자면 감기 증상이 초기 감기에는 뭐 예를 들면 뭐 튼실하고 땀이 잘 안 나는 사람들한테는 뭐 갈근탕이나 마왕탕, 그리고 뭐 허약한 분들에게는 뭐 계지탕, 그리고 뭐 오한 발열이 있는 분들에게는 갈근탕이나 뭐 구미강알탕, 콧물이 노란 콧물이 나오는 분들한테는 현계연교탕, 뭐 인후염이라든가 뭐 다른 증상을 수반한 고열에는 뭐 연교패독산, 기침이 심할 경우에는 뭐 치요산이라든가 가래가 심할 경우에는 행소탕, 그리고 만성적으로 이제 건조한 기침에는 맹문동탕이라든가 자음강화탕, 이름만 해도 여러 가지들이 있죠. 굉장히 다양한 종류가 있습니다. 지금 제가 설명드리는 건 아주 극히 적은 양들만 설명을 드리는 것이고요. 실제로 한의원에 내원하셨을 때에는 그 증상에 따라서 다양하게, 예를 들면 뭐 보호마약이라든가 아니면 과립제라든가 혹은 상비하고 있는 탕약이라든가 이런 것으로서 치료를 해드릴 수가 있습니다. 네, 감기와 소아 감기에 있어서 다양한 한의학적인 처방들이 있다라고 우리 김민주 원장님께서 말씀하셨는데요. 최근에는 특히 소아 질환인 경우에 이 한의원에 내원했을 때 이 한약 말고도 뭐 침 치료라든지 또는 뭐 약침 치료나 아니면 네불라이저나 이런 다양하게 감기를 치료하는 그런 방법들이 있을 것 같은데요. 그 감기 환자분들 내원하시면 어떤 방법들이 또 있나요, 원장님? 일단 기본적으로 저희가 내원했을 때 당연한 말씀이지만 약물 치료가 들어가야 됩니다. 그래서 뭐 상비할 수 있는 약들을 3일분 혹은 일주일분 정도 처방을 해드리고요.
두 번째로 직접적으로 코어나 비점막, 구강점막을 안정화시킬 수 있는 한약재로 만든 코 스프레이, 이누 스프레이 등을 처방을 해드립니다. 또한 콧물이 정말 많을 경우에는 당연한 말씀이지만 흡입을 해줘야 됩니다. 흡입기를 통해서 콧물을 빼주는 것. 그리고 네뷸라이저를 통해서 한약재를 직접적으로 비강 내에 도포를 해주는 방법. 그리고 비염 젤이라고 해서 한약재로 만든 젤라틴 성분을 코 구강 내에 주입을 하는 방법. 그리고 IR이라 해서 이제 적외선 치료를 통해서 비강 내를 따뜻하게 해주는 방법. 이런 레이저 치료 요법. 정말 다양한 한방 물리치료 요법들을 같이 병행을 해드리고요. 아이에 따라서는 분구침이라고 해서 실제로 아이들이 쉽게 맞을 수 있는 침, 혹은 레이저 침. 그리고 실질적으로 초등학교 정도 되는 아이들 같은 경우에는 성인처럼 같은 침을 놓기도 하고 배 왕뜸이라든가 혹은 미니뜸 등을 같이 병행을 해서 치료를 하고 있습니다. 네, 생각보다 다양한 어떤 치료 방법으로 이 감기 환자들을 치료하고 계시는 것 같은데요. 혹시 집안에 아이를 키우시면서 아이가 수시로 감기에 걸리고 또 여러 가지 다양한 감기 증상 때문에 고생을 하고 있다면 지금 바로 02-2000-4959로 전화 주시면 우리 김민주 원장님과 자세한 상담을 받으실 수가 있습니다. 많은 시청자분들이 잘 모르고 계시는 이 지식 중에 하나인데요. 가까운 일본에서는 의사 선생님들이 이 감기 환자들을 볼 때 이 한약들을 많이 처방을 하고 있다는 겁니다. 그런데 한의원에 내원하시는 경우에 흔히들 이 물어보는 질문 중에 하나가 우리 아이 언제부터 한약을 복용해도 될까요? 이런 질문들을 저도 많이 받는데요. 원장님, 언제부터 한약을 아이들한테 복용해도 될까요? 사실 어떻게 보면 정답은 없습니다. 그런데 이제 굳이 조금 이제 한정을 짓어 말씀을 드리자면 우리 아이들이 이제 모체로부터 받은 면역력이라는 게 있습니다. 그게 대략 6개월 정도 되면 생후 6개월 정도 되면 조금씩 줄어들고요. 12개월 정도 되면 거의 손상 다 없어지게 됩니다. 따라서 이 무렵에 감기에 걸린다든가 다른 질환이 생길 경우가 많습니다. 아직 면역력이 확보가 되어 있지 않기 때문이죠. 이 시점, 우리가 보통 돌 무렵이라고 합니다. 이 무렵에 면역력을 보강하는 데 있어서 어떤 돌보약 개념이라든가 이런 식으로 한약 치료를 하는 것들이 가장 쉽게 시작하는 시점으로 간다고 보시면 되고, 또한 아이들 같은 경우에 증상이 12개월 이전에 3개월부터 6개월부터도 아픈 경우들이 있습니다. 그럴 경우에는 실질적으로 한약 처방을 그 무렵에도 할 수가 있습니다. 보통 어머님들께서 한약을 이 나이 때 애들이 먹을 수 있나요? 한약 맛이 쓰지 않나요? 이렇게 여쭤보시는 경우들이 있는데요. 한약은 이제 그렇게 처방을 하기도 하지만 노법이라고 해서 이제 맑은 한약, 증류 한약이라고 합니다. 무미하고 그다음 무색의 물과 같은 느낌의 한약 처방으로 하는 탕전 방식이 있습니다. 그런 맑은 한약, 증류 한약을 복용을 시킨다고 했을 때 아이들이 크게 거부감 없이 잘 먹기 때문에 크게 걱정하진 않으셔도 될 것 같습니다. 네, 그렇군요. 이 아이들한테 한약을 복용시킬 때 사실은 많은 그 부모님들이 잘못 알고 있는 그런 지식이나 상식들이 많으신 것 같은데요. 그 부분도 우리 김문지 원장님한테 정확한 어떤 정답을 좀 들어보고 싶습니다. 첫 번째는 아이들 어렸을 때 한약을 잘못 먹이면 나중에 커서 비만이 된다, 이런 얘기가 있는데요. 네. 이게 풍문이죠? 네, 실제로 한약을 먹으면 살이 찔 수 있습니다. 그리고 실제로 한약을 먹으면 살이 빠지기도 합니다. 이게 무조건 먹으면 살이 찐다, 살이 빠진다 이런 개념으로 접근하는 게 아니라 아이들 약 같은 경우에 우리의 한약의 목표라는 건 마른 아이들을 살 찌워주는 것, 너무 이제 뚱뚱한 아이들 같은 경우에 살 좀 빼주는 것, 이걸 통해서 어느 정도 균형을 맞춰준다는 거죠. 균형 잡힌 체형을 통해서 우리가 건강하게 키우는 게 한약의 목표인 것입니다. 우스갯소리로 한약 먹고 살이 쪄서 지금까지 이렇게 비만인 상태가 되었다, 이런 표현들은 사실 말이 안 되는 표현이라고 보시면 되는 거고요. 이 한의사에게서 정확한 진단하에 치료를 받게 되고 한약 처방을 받게 된다면 그런 걱정은 하지 않으셔도 됩니다. 잘못된 돌팔이라든가 이런 분들한테서 약을 무조건 한약이라는 이름으로 받아서 먹고 그게 탈이 난 경우들을 모조리 싸잡아서 한약 처방을 통해서 뭔가 잘못된다, 이렇게 표현을 한다면 그것은 사실 억울한 면이 있다고 보여집니다. 네, 한약이라고 하면은 또 가장 많이 궁금해 하시는 게 혹시 한약을 복용하거나 또는 오래 복용했을 때
내 간이 안 좋아질까 이런 걱정들도 많이 하시는데요. 그 얼마 전에 서울시 산하 이 정부 기관에서 이 실험한 결과 이 한의원에서 처방하는 한약은 우리가 먹는 쌀보다도 더 안전하다 이런 결과도 나온 걸로 알고 있는데요. 어떻습니까, 원장님? 네. 뭐 우리가 한약을 먹으면 간이 나빠지는 거 아닌가요? 뭐 아니면 신장에 무리가 가지 않는가요? 이런 질문들은 항상 한의원에 내원하시는 이제 환자분들이 여쭤보시는 질문 중에 가장 주요한 질문 중에 하나입니다. 그런데 이제 우리가 약을 먹어서 양약이든 한약이든 약을 먹어서 생기는 뭐 간 문제 이런 것들의 약인성 어떤 간 증상 혹은 약인성 이제 간염이라고 평가를 합니다. 근데 이 약인성 간염에 대해서 미국에서 조사를 해봤습니다. 그랬더니 뭐 사실 미국 우리나라 사실 한약은 미국, 중국, 일본, 대만, 한국 이런 나라들이 가장 많이 쓰는 나라이긴 합니다. 그 중에서 미국이 가장 많이 쓰고 그다음에 일본, 중국 이런 식으로 많이 쓴다고 보시면 되는데 실제로 연구 조사를 해봤더니 이제 약인성 간염 자체가 대략 10만 명당 12명 정도 되는 그렇게 많이 발생하지가 않습니다. 그 중에서 한약 혹은 한약 제제를 통해서 생기는 그런 약인성 간염은 그 중에서도 10%가 안 되었습니다. 나머지들은 대부분 양약으로 인한 약인성 간염이라는 것이죠. 실제로 한약을 먹고 문제가 생기는 경우에 한의원에서 지은 한약이라기보다는 뭐 다른 출처 불명한 곳에서 지은 경우들이 많다고 보시면 될 것 같습니다. 그리고 이제 한의원에서는 실제적으로 한약재 자체가 유통 경로가 다릅니다. 보통 마트나 뭐 예를 들면 뭐 다른 재래시장 이런 데서 구입하시는 그런 한약, 식품용 한약과 달리 한의원에 들어오는 한약재들은 식약처에서 검증을 받은 정확하게 검증을 받고 몇 번 테스트를 받은 한약재들만 들어오게 되어 있습니다. 그렇기 때문에 시중에서 판매하는 그런 한약재하고 가격도 다릅니다. 그래서 이런 것들을 좀 더 신경 써 주셨으면 좋겠고요. 한의원의 한약재들은 안심하고 드셔도 좋다고 말씀드릴 수 있겠습니다. 네, 그렇군요. 그렇다면은 아이들한테 어렸을 때 한약을 복용을 시키면 흡수가 좀 잘 안 된다 또는 약효가 별로 없을 것이다 이런 우려를 갖고 계신 분들도 있는데요. 이 부분은 어떻습니까, 원장님? 아이들은 아직은 이제 위장관 기능이 발달이 적습니다. 그렇기 때문에 이제 소화 흡수력도 적은 거고 음식물을 먹어도 잘 흡수가 안 됩니다. 그러면 이걸 다시 생각을 해보자면 우리 아이가 무조건 잘 먹기를 바란다는 것 혹은 잘 먹는데 소화가 잘 안 된다, 배탈이 난다는 것들을 음식만으로는 커버할 수 없다는 거죠. 이럴 때 우리가 한약이라는 연결고리를 통해서 흡수력을 좋게 해주는 거고 그다음에 소화 기능 자체를 올려준다고 보시면 됩니다. 소화기 흡수력이 아이들이 부족하기 때문에 한약을 더 먹어야 된다. 이렇게 말씀을 드릴 수가 있을 것 같습니다. 네, 그렇다면은 우리 아이들이 감기에 걸렸을 때 한약을 복용을 시키면 이런 부분들이 더 낫다 또는 장점이 있다 이런 것들도 있을 것 같은데요. 감기 걸렸을 때 아이들한테 한약으로 치료하는 방식 어떤 장점을 갖고 있습니까? 일단 우리가 보면 감기 치료라는 개념을 접근할 때 있어서요. 2012년도 기준 한의원에서 어떤 감기 관련된 상병명으로 치료를 했을 때 한의학은 13% 정도 차지하게 되어 있고 양약이 86%입니다. 그런 양약 치료에 있어서 항생제라든가 해열제 등의 남용들이 많이 있고 그것으로 인해서 어떤 다른 부작용들을 유발할 수 있을 것입니다. 그런데 이거에 대한 견제할 수 있고 남용을 줄여줄 수 있는 방식들이 사실 없습니다. 근데 이제 한의원의 한약을 통해서 그런 감기 증상들을 좀 더 완만하게 해줄 수 있다고 하면 사실 뭐 양약 치료의 그런 남용들을 아무래도 줄여줄 수 있을 거라고 생각을 합니다. 그리고 어찌됐든 한약 처방이 들어갈 경우에 아이들은 기본적으로 뭔가 호흡기계 쪽이라든가 소화기계 쪽의 면역력이 조금 더 보강이 되는 경우들이 많고 한약을 통해서 감기에 걸렸을 때 우리가 감기에 걸렸을 때 중요한 건 아이들은 원래도 자주 걸립니다. 감기를 1년에 4번에서 10번 정도 걸립니다. 다만 이 감기를 걸리고 얼마나 빨리 낫게 하느냐, 얼마나 덜 아프게 낫게 하느냐에 있었을 때 한약 복용을 통하면 오히려 초반에는 힘들 수 있겠지만 다음 감기 걸렸을 때, 그 다음 감기 걸렸을 때에는 아이의 회복 속도라든가 혹은
감기 질환 이후에 그런 몸의 상태 이런 것들이 훨씬 더 안정적이었던 경우들이 많았습니다. 네, 한의학에서 그 감기, 특히 열이 날 때 치료하는 방법 중에 하나가 오히려 이렇게 체온을 좀 올려서 땀을 내는 그런 방법도 있다라고 알고 있는데요. 그런 방식은 어떤 개념인가요, 원장님? 일단은 우리가 감기약 개념에 있어서 타이레놀이라는 양약이 있습니다. 이런 것들도 발안을, 땀을 내게 해서 해열을 시켜주는 하나의 요소가 됩니다. 한약재 중에서도 이제 마왕이라는 약재가 있고요. 뭐 계지 이런 것들은 우리가 땀을 좀 더 이제 나게 함으로써 체내의 체온을 떨어뜨리는 해열요법인 거고요. 실제로 우리가 이제 감기로 발열을 할 때 직접적으로 양약처럼 엔세이드, 그러니까 우리가 소염 진통제를 통해서 진통을 하면서 해열을 하는 방법이 있고, 한약적으로 마왕제를 사용함으로 해서 땀을 내서 체온을 하는 방법들을 우리가 일본에서 또 연구를 해봤습니다. 그럴 경우에 우리가 총 약제량이라든가 약제 일수라든가 혹은 효과라든가 이런 면에 있어서 한약 단독 투여군이 오히려 생각보다 양방 해열제에 있어서 그런 치료했을 때보다 더 빠른 경과, 그리고 좀 더 효율적인 경과를 했다는 연구 결과들이 있었습니다. 그래서 감기 증상이라는 게 우리가 보시면 한약은 좀 마일드하다, 좀 느리다라는 편견을 가지고 계시는데요. 감기 증상에 있어서만큼은 양약만큼 한약제들도 빨리 효과를 볼 수 있는 그런 약제들이 굉장히 많으니까 한의원에서 치료를 받아보시면 좋을 것 같습니다. 네, 우리 김민주 원장님 말씀을 들어보면요. 이 감기, 성인 감기든 소아 감기든 어떤 한의학적인 한약을 복용하시거나 다양한 치료 방법을 통해서 치료를 받으시는데 여러 가지 장점이 있는 것 같은데요. 그 한국 이외 미국이나 유럽이나 일본에서는 최근에 한의학적인 어떤 치료 방법이나 한약이 상당히 선풍적인 인기를 끌고 있다라고 알고 있는데요. 이 부분에 대해서도 우리 김민주 원장님께서 좀 말씀해 주시면. 네, 일단 우리가 바로 이웃나라 일본에 대해서 말씀을 드리겠습니다. 일본 같은 경우에는 사실 한의사 제도란 자체가 없습니다. 일본은 우리 양의사 선생님들이 한약을 쓰시는 거고요. 그 의사들의 89% 정도가 한약을 같이 사용하신다고 합니다. 실제로 그리고 그런 논문이라든가 연구 결과도 의사들에 의해서 나타나는 경우, 그러니까 발표되는 경우가 많다는 거죠. 우리나라로 따지면 서울대라고 평가할 수 있는 일본의 동경대에서 교수님들이 한약에 대한 연구 그리고 논문들을 만들어내는 그런 실정이라고 보시면 됩니다. 엄청나게 일본에서는 계속 연구가 활발하고 논문도 많이 나오고 그러면서 매년 한약 사용량에 대해서도 그런 증가 추세가 계속 있는 거고요. 그리고 실제로 의사 선생님들이 사용했을 때 한약이 정말 효과적인가 이런 설문이나 이런 조사들을 통해 보면 굉장히 만족스러워하는 그런 결과들이 많이 나왔습니다. 또한 이제 미국을 보자면 미국 같은 경우에는 다양한 인종과 그리고 민족들이 모여 있는 나라처럼 다양한 의술에 대해서도 굉장히 호의적인 나라라고 보시면 됩니다. 그래서 침이나 한약 이런 것들도 우리가 많이 들어본 존스 홉킨스 대학이라든가 혹은 하버드 대학이라 이런 대학병원에서도 한약 침을 사용하는 경우들이 좀 있습니다. 그런데 우리나라 같은 경우에는 우리나라 유수의 양방 대학병원에서 한의과가 있는 경우가 단 한 군데도 없다는 게 참 안타까운 현실이라고 볼 수 있겠죠. 중국은 더 말할 것도 없습니다. 중국은 중의사 제도라는 것들이 있고 의사와 중의사가 같이 교류를 하면서 같이 협력 협진을 굉장히 활발하게 하고 그것을 통해서 한약, 우리는 이제 중국은 이제 한의학이 차이니스 메디신이라고 하는데 그런 전통 중국 의학에 대한 그런 자부심과 그런 발전을 굉장히 모색을 하고 있습니다. 다만 우리나라의 경우에는 안타깝게도 오히려 한의사들을 더욱 좀 뭔가 신뢰도를 떨어뜨린다는 이미지로 뭔가 몰아가고 있고 그것으로 인해서 오히려 한의학이 조금 더 우내어지는 경우들이 많습니다. 좀 전에 감기에 대해서도 말씀을 드리자면 이미지라는 게 있습니다. 감기약을 먹고도 빨리 안 나는 경우가 많습니다. 사실 감기약을 3일 먹었다는 경우보다는 3일 먹고 또 3일 먹고 또 3일 먹고 2주, 3주 이렇게 먹었다는 경우가 있습니다. 그런데 그런 양약 감기약을 먹고 안 나았다고 했을 때 환자들의 불만이 있느냐? 별로 없습니다. 그런데 한의원에서 감기약 3일 먹고 또 한 일주일 정도 먹었는데 별로 반응이 없으면 내가 한약을 괜히 잘못 먹어서 방치를 한 거 아닌가 이런 식으로 오히려 생각하시는 경우도 있다는 거죠. 이런 이미지들 자체가 오래전부터 뭔가 한의학을 위축시키는 그런 어떤 상황들이 계속
지속적으로 공격을 해왔기 때문에 나타나는 그런 안타까운 현실이라고 생각을 합니다. 네, 감기에 걸렸을 때 치료를 받는 것도 중요하지만 또 평상시에 어떻게 하면은 면역력을 올려서 감기를 예방하느냐 이 부분도 상당히 중요한 것 같은데요. 그런 그 감기를 예방하기 위해서 예전부터 한의학에서는 1년에 봄, 가을 또는 몇 번에 나눠서 특히 아이들한테 면역력을 높여주는 그런 보약들을 많이 처방을 하고 또 복용을 시켜왔습니다. 이 한약과 면역력의 관계도 좀 설명해 주시죠, 원장님. 네, 우리가 이제 건강하다는 표현을 할 때 있어서는 어느 정도 몸적의 그런 동적 평형 상태가 이루어진다, 항상성이 유지된다라고 합니다. 이 말인즉슨 부족한 건 채워주고, 너무 넘치는 건 좀 덜어주고 해서 평형을 맞춘다는 것이죠. 우리가 흔히 보약이라는 개념을 보면 녹용이 든 약을 보약 이렇게 평가하시고 생각하시는 분들이 많은데요. 사실 치료약도 결국은 보약이 됩니다. 왜냐하면 우리가 한의학 쪽으로 봤을 때는 보약 개념을 보기, 보혈, 보양, 보음 이런 식으로 구별을 해서 하는 건데요. 기가 부족할 때 채워주는 걸 보기약, 혈이 부족할 때는 보혈약, 음이 부족하거나 양이 부족할 때는 보음, 보양약이라고 하는데 이게 보면 막연하게 무조건 이렇게 보약이다 이런 것들보다는 몸에 어떤 장부라든가 이런 것들이 증상들이 허약할 때 그거를 채워준다는 개념이 되는 거고 그것들이 보약이지만 따지고 보면 우리의 약점을 채워주는 치료약이 될 수 있다는 거죠. 아이들 같은 경우에는 이제 우리가 소화기관이 예민하거나 혹은 잔병치레가 많고 이런 것들로 인해서 발육 부진, 성장 부진이 나타나는 경우들이 많습니다. 실제로 성장이라는 건 유전적인 경향들이 굉장히 많긴 하지만 보면 성장에 도움이 되는 요소, 사실 요즘에 음식물이라든가 이런 영양 섭취는 부족한 나라가 아닙니다. 우리나라 같은 경우에. 그런데 오히려 성장에 방해가 되는 요소들이 너무 많다는 거죠. 예를 들면 비염이라든가 아니면 잦은 감기 혹은 다른 아토피 그 외에 소화 비만이라든가 이런 증상, 성저숙증 이런 것들이 성장을 억제시키고 그 다음에 건강을 억제시키는 요소가 되는 것이고 한약적인 치료라는 것들이 이런 증상들을 완화시키면서도 혹은 보약이 되는 개념이 된다고 보시면 될 것 같습니다. 따라서 한의원에서 치료를 한다는 건 우리 아이들에 있어서 부족한 것도 채워주고 너무 넘쳐나는 거예요. 예를 들면 비염이라든가 비만이라든가 성저숙증이나 이런 것들은 조금 몸을 맞춰줌으로 해서 키, 몸무게 이런 것들을 좀 더 발달시키고 체내에 있어서 오장육부, 장기를 더욱더 튼튼하게 해줄 수 있는 그런 하나의 요소가 될 것이라고 봅니다. 네, 그렇군요. 제가 알고 있기로는 요새 이 독감 환자분들이 상당히 늘어서 많은 분들이 독감으로 힘들어하시고 있다라고 알고 있는데요. 이 올해 겨울이 오기 전에 이 독감 예방 주사, 소위 얘기하는 독감 백신을 맞으신 그 국민들이 상당히 많은 걸로 알고 있습니다. 독감 백신을 맞았는데도 왜 이렇게 독감 환자들은 늘고 있는 거죠, 원장님? 그러니까 사실 이거에 대해서는 논란이 좀 있을 것 같습니다. 우리가 이제 독감에 관련해서 대략 8만 명 이상의 그런 아이들을 대상으로 모아서 외국에서 연구를 해본 결과가 있습니다. 그 결과에 따르면 우리 아이들 독감에 있어서 백신의 효용성, 치료율을 봤을 때 그 예방 효과가 대략 10% 이하로 나타났습니다. 정말 독감 백신이라는 것이 정말 백신의 효과가 있는지에 대해서는 좀 더 연구를 해봐야 되는 거고요. 실제로 그 정확한 효능성, 안정성에 대한 논문은 거의 존재하지 않습니다. 또한 백신이라는 건 결국은 예방이라는 겁니다. 근데 올해 백신을 맞았고 그 맞은 숫자가 역대 가장 많다고 했는데 지금 시점에서 독감이 창궐하고 있다는 건 백신 자체에 있어서 과연 효능에 대해서는 한번 생각을 해봐야 되는 문제라고 생각을 합니다. 다른 백신들, 절대적인 우리나라의 국내에 있어서 필수 예방 접종들이 있습니다. 그런 백신들을 모두 무시하거나 문제를 일으킨다고 말씀드리는 건 아니지만 독감에 관해서는 한번 좀 더 신경을 써보실 필요가 있을 것 같습니다. 네, 우리 김민주 원장님께서 감기 환자분들을 좀 많이 보셨고요. 또 독감 백신에 대한 이야기들도 해주셨는데 마지막으로 이 감기 때문에 고생하시는 분들한테 딱 한 말씀만 좀 더 해주시면. 네, 독감이든 감기든 간에 요즘에 날씨가 건조하고 춥고 그리고 그런 상황들이 노출되면 점막이 약해지고
그런 상기도 감염이 되기가 쉽습니다. 따라서 외출 시에는 되도록이면 마스크 사용을 많이 해주시고요. 집에서도 되도록이면 가습기 사용 등을 통해서 습도 조절들을 꼭 해주십시오. 감기라는 것들을 걸리지 않게 예방하는 게 일단 제일 중요하겠죠. 그러니까 백신을 맞으시는 거고 다른 몸 상태를 건강하게 마련하려고 하시는 거라고 생각을 합니다. 감기라는 것들이 빨리 나을 수 있습니다, 실제로. 그렇지만 일단은 안 생기는 게 제일 중요한 거니까 그거에 대해서 꼭 유념해 주셨으면 좋겠습니다. 네, 알겠습니다. 좋은 말씀 해주셔서 감사합니다. 네. 수요 건강 스페셜 저희는 여기서 마무리하도록 하겠습니다. 편안한 저녁 되시고요. 내일 저녁 8시에 다시 찾아와 뵙겠습니다. 시청해 주셔서 감사합니다.